배우 구성원이 나 혼자 산다 집 상황을 알렸어요. 방송 후 옥상 보수 공사 상황을 공개했어요. 다행히 지붕에서 비가 더 이상 새지 않아요. 십자성 마을 사람들에게 감사 인사를 전했어요. 방송에 마을 모습이 짧게 나와 아쉬워했죠. 이 마을은 국가유공자들이 함께 사는 곳이에요. 이웃들 덕분에 긍정적이고 밝게 자랐다고 해요. 정겨운 이웃들과 친분을 과시하기도 했어요. 영상을 통해 이웃 사촌들을 소개할 예정이에요. 하지만 방도배는 다시 해야 해서 속상하대요.